আজকে 1 অক্টোবর, আগামীকাল 2 অক্টোবর শ্রী শ্রী মহালয়া, পূর্ণ মহালয়া তিথি, অর্থাৎ পিতৃপক্ষের শেষ, দেবী পক্ষ শুরু হতে চলেছে। সেই উপলক্ষে আমি যৎকিঞ্চিত ভাবে চণ্ডী পাঠ করে সামান্য কিছুটা জগতে ব্যক্ত করতে চাইছি। সবাই মিলে আমরা আনন্দে থাকি। মায়ের আগমনীতে সবার মঙ্গল হোক, মা দুর্গার আশীর্বাদে বিশ্ব প্রপঞ্চ আনন্দে মুখরিত হোক। কাশফুলের সাদা বন্যায় ভেসে চলেছে পৃথিবী। ধুধু প্রান্তর, গাছে গাছে শিউলি ফুলের সৌগন্ধ ছড়াচ্ছে। আমি একটু চণ্ডী পাঠ করি। প্রথমে শ্রী শ্রী চণ্ডিকার ধ্যান। ওং বন্ধুক কুসুম ভাসাং পঞ্চমুণ্ডাধিবাসিনীম স্ফুরশ্চন্দ্র কলারত্ন মুকুটাং মুন্ডমালিনীম ত্রিনেত্রাং রক্তবসনাং পিনন্নত ঘটস্থনিং পুস্তকাঞ্চা ক্ষমালাঞ্চ বরঞ্চা ভয়কংক্রমাৎ দধতিং সংস্মরেন নিত্যমুত্তরান মায়ামানিতাম কালিং রত্ন নিবদ্ধ নূপুরলস্যৎ পাদাম্বুজ পৃষ্ঠদাং কাঞ্চী রত্নদুকুল হার ললিতাং নীলাং ত্রিনেত্রজ্জ্বলাম শূলাদ্যস্র সহস্রমণ্ডিত ভুজামধ্যন্ত পিনস্তনিং আবদ্ধা মৃতরশ্মি রত্নমুকুটাং বন্দে মহেশ প্রিয়াং যা চণ্ডী মধুকৈঠবদাতি দৈত্যদলনী যা মহিষন্মলিনী যা ধূম্রেক্ষণ চণ্ডমুণ্ডমথনী যা রক্ত বিজাসনী শক্তি শুম্ভনী শুম্ভ দৈত্যদলনী যা সিদ্ধিদাত্রী পরা সা দেবী নবকোটি মূর্তি সহিতা মাং পাতু বিশ্বেশ্বরী। মধ্যে সুধা বদিমণি মণ্ডপ রত্ন বেদী সিংহাসন পরিগতাং পরিপিত বরদাং পীতাম্বরাং কনকভূষণ মল্ল শোভাং দেবীং ভজামি হিরমুদ্র দেবীং ভজামি ধৃত মুদ্রার বহির্জিহ্বাং। ওং নমঃ চণ্ডিকায় নমঃ। আমি এখন শ্রী শ্রী চণ্ডীর 11 অধ্যায়ে যাচ্ছি, অর্থাৎ নারায়ণী স্তুতি। দেবীং প্রপন্নার্তি হরে প্রসীদ প্রসীদ মাত জগত অখিলস্য
प्रसीद विश्वेश्वरी पाहि विश्वं तमीश्वरी देवी चराचरस्य आधारभूता जगतस्तमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया तयि तत् अपाजते कृष्ण अलंघवीर्ये त्वां वैष्णवी शक्तिर अनंत बीर्जा विश्वस्य बीजं परमासि माया सम्मोहितां देवी समस्तमेतत् तं वै प्रसन्ना भुवि मुक्ति हेतुः विद्या समस्तस्तव देवी भेदाः स्त्रियः समस्ता सकला जगत्सु त्वयि कया पूरितं वै तत् काते स्तुति स्तव्य परापरोक्ति सर्वभूता जदा देवी सर्गमुक्ति प्रदायिनी त्वां स्तुता स्तुते कावा भवन्तु परमोक्तयः सर्वस्व बुद्धिरूपेण जनस्य हृदि संस्थिते सर्गापवर्गदे देवी नारायणी नमोस्तुते कलाकाष्ठादिरूपेण परिणाम प्रदायिनी विश्वस्य परतो शक्ते नारायणी नमोस्तुते सर्वमंगलमंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सृष्टि स्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रय गुणमय नारायणी नमोस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्वार्थी हरे देवी नारायणी नमोस्तुते हंसयुक्त विमानस्ते ब्रह्मानि रूपधारिणी कौशाम्भो खरिते देवी नारायणी नमोस्तुते त्रिशूल चंद्राहि धरे महावृषभ वाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूर कुक्कुटवृते महाशक्ति धरे नगे कौमारी रूप संस्थाने नारायणी नमोस्तुते शंख चक्र गदा सांग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते गृहीतग्र महाचक्रे नंश्चित वसुंधरे वराहरूपिणी शिवे नारायणी नमोस्तुते नृसिंहरूपेणाघ्रेण हतोद्वैतांकृतोद्यमे त्रैलोक्यत्राणसहिते नारायणी नमोस्तुते किरीटिनी महावज्रे सहस्र नयनोज्ज्वले मृत्युप्राणहरे चन्द्री नारायणी नमोस्तुते शिवदूती स्वरूपेण हतोद्वैत महाबले घोरो रूपे महारावे नारायणी नमोस्तुते द्रंष्टा करल बदने शिलमाला विभूषणे चामुंडे मुंडमथने नारायणी नमोस्तुते लक्ष्मीलज्जे महाविद्ये सद्य पुष्टि सदे ध्रुवे महारात्रि महामाये नारायणी नमोस्तुते मेधे सरस्वती वरे भूति बाभ्रमितामसि नियते तं प्रसीदेशे नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते
ভয়ভ্যস্ত্রাহিনো দেবী দুর্গে দেবী নমঃস্তুতে। এতত্তে বদনং সৌম্য লোচনত্র ভূষিতং পাতুং সর্বভূতেভ্যো কাত্যায়নী নমঃস্তুতে। জ্বালা করালো মত্যুগ্র শেষা সুরসূদনম ত্রিশূলং পাতুনো ভীতে ভদ্রকালী নমঃস্তুতে। হিন্নস্তি দৈত্য তেজাংসি শননাপূর্য জগৎ সা ঘণ্টা পাতুনো দেবী পাপেব্যহন সুতানিব অসুরাশ্রী পশা পঙ্ক চর্চিতস্তে করজ্জলে শুভায় খর্গ ভবতু চণ্ডিকে তাং নতাবয়ং। ওম শ্রীরামকৃষ্ণার্পণমস্তু। শ্রী দুর্গা নাম ভুলো না, ভুলো না, ভুলো না, ভুলো না। শ্রী দুর্গা নাম ভুলো না, ভুলো না, ভুলো না, ভুলো না। শ্রী দুর্গা শরণে সমুদ্র মন্থনে বিষ পানে বিশ্বনাথ মোলনা। শ্রী দুর্গা শরণে সমুদ্র মন্থনে বিষ পানে বিশ্বনাথ মোলনা। শ্রী দুর্গা নাম ভুলো না, শ্রী দুর্গা নাম ভুলো না, ভুলো না, ভুলো না, ভুলো না। যদ্যপি কখনো বিপদ ঘটে শ্রী দুর্গা শরণ করিও সংকটে। যদ্যপি কখনো বিপদ ঘটে শ্রী দুর্গা শরণ করিও সংকটে। তারায় দিয়ে ভার সুরথ রাজার লক্ষ অসিঘাতে প্রাণ গেল না। তারায় দিয়ে ভার সুরথ রাজার লক্ষ অসিঘাতে প্রাণ গেল না। শ্রী দুর্গা নাম ভুলো না, ভুলো না, ভুলো না, ভুলো না। বিভু নামে এক রাজার ছেলে যাত্রা করেছিল শ্রী দুর্গা বলে। বিভু নামে এক রাজার ছেলে যাত্রা করেছিল শ্রী দুর্গা বলে। আসিবার কালে সমুদ্রের জলে ডুবেছিল তবু মরণ হলো না। শ্রী দুর্গা নাম ভুলো না, ভুলো না, ভুলো না, ভুলো না। শ্রী দুর্গা নাম ভুলো না, ভুলো না, ভুলো না, ভুলো না। শ্রী দুর্গা নাম ভুলো না, ভুলো না, ভুলো না, ভুলো না। শ্রী দুর্গা নাম ভুলো না, ভুলো না, ভুলো না, ভুলো না। শ্রী দুর্গা নাম ভুলো না,
भूलो ना भूलो ना भूलो ना श्री दुर्गा नाम भूलो ना भूलो ना भूलो ना भूलो ना श्री दुर्गा नाम भूलो ना भूलो ना भूलो ना भूलो ना श्री दुर्गा नाम भूलो ना भूलो ना भूलो ना भूलो ना श्री दुर्गा नाम भूलो ना भूलो ना भूलो ना भूलो ना श्री दुर्गा नाम भूलो ना भूलो ना भूलो ना भूलो ना। ओम श्री रामकृष्णार्पणमस्तु।